মৌলাবাজার আদর্শ মহিলা কলেজ। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমি অখন আছি গোয়ালাবাজার, আর গোয়ালাবাজার আজকে আইছি, আমি আপনারে এখন লইয়া যাইমু গোয়ালাবাজার যে মহিলা কলেজ আছে, আদর্শ মহিলা কলেজ আছে, কলেজো লইয়া যাইমু, কলেজর ভিতরে যাইমু, কলেজর বর্তমান অবস্থা দেখাইমু। তো দেখতে অইলে আমার লগে থাকউক্কা। ভিউয়ার্স, আমি একটা কথা কইয়া রাখি, এই মুহূর্তে কিন্তু কলেজ বন্ধ, টাইম 5টা 40, মহিলা কলেজ বন্ধ, সেই হিসেবে আইছি। জাস্ট আমি অইলে দেখাইমু আপনারে মহিলা কলেজর বর্তমান অবস্থা। ভিউয়ার্স, এই মুহূর্তে আমরা আছি মহিলা কলেজর ভিতরে, গোয়ালাবাজার সরকারি আদর্শ মহিলা কলেজর ভিতরে আছি। আমার পিছনে শহীদ মিনার দেখা আপনারা। আসলে আপনারা জানইন যে আজকে 13 তারিখ, 15ই আগস্ট আমরা শোক দিবস পালন করমু। তো এই হিসাবে এই কলেজো 15ই আগস্ট প্রোগ্রাম অইবো। আমরা কলেজ কর্তৃপক্ষ একজন ভাইর লগে মাতছি, তাইন কইছইন যে ইনো প্রোগ্রাম একটা অইবো। সো আমরা অগ্রিম দাওয়াত দিরাম আপনারে, যে বা যারা দেখরা অবশ্যই আইবা, 15ই আগস্ট আপনারা আইবা, ইনো অনুষ্ঠান অইবো। So আমরা একটু ভিতরে যাইমু বা ইনো সবগুলা দেখমু। সো আমার লগে আউক, আমরা কিছু ভিতরে যাই। আর এটা অনেক পুরাতন বিল্ডিং। আমার পিছনে যে বিল্ডিং দেখরা ভিউয়ার্স, এটা হচ্ছে গিয়া পুরাতন মহিলা কলেজ বিল্ডিং। আর ইটা অইলো গিয়া নতুন। আর সামনে দেখরা, এটা অইলো গিয়া নতুন। হ্যালো। আর ওটা নতুন যে একটা, ওটা অইলো গিয়া নতুন বিল্ডিং, নতুন করা হইছে। কলেজ স্থাপিত হইছে আপনার 1995 খ্রিস্টাব্দ সালে। প্রিয় ভিউয়ার্স, আমি আপনারে যতটুকু পারি বর্তমান মহিলা কলেজর বর্তমান অবস্থা দেখাইছি, নতুন বিল্ডিং, পুরাতন বিল্ডিং, যেগুলা সম্ভব দেখাইছি, আপনারা দেখছইন। সো যারা যারা দেখছইন আপনারা কমেন্ট করবা, যদি কোনো মহিলা আপা দেখিয়া থাকইন, যদি আপনি কলেজো পড়িয়া থাকইন, তাহলে অবশ্যই কমেন্ট করবা, করে জানাইবা আপনার মতামত, আপনি কত বছর আগে পড়ছইন বা আপনি কিলা থইয়া গেছলা, সম্পূর্ণ জানাইবা। দেশর বাইরে যারা আছইন, দেশর ভিতরে যারা আছইন, এখনো যারা লাইক, আমার চ্যানেল সাবস্ক্রাইব করছইন না, তারা করি লউকা, আগামীতে ভিডিও কিন্তু আরো গরম গরম ভিডিও আর। সো দেখতে অইলে সাবস্ক্রাইব করবা। আর আপাতত আমরা গোয়ালাবাজার থাকি বিদায় নিকি, ভালা থাকউকা, আসসালামু আলাইকুম।